캠핑카 업그레이드 하고 있어요. 모서리 안전보호 패드. 요놈이가 어떻게 바뀌었냐 하면요, 이렇게 벙커 침대 모서리인데요. 여기 식탁에서 일어날 적마다 여기가 부딪히는 거예요. 저희는 이렇게 짐을 실어놔서 튀어나와 있어서 그런지. 그래서 이렇게 안전하게 모자를 씌워줬답니다. 저희 사랑하는 사위가 키가 커서 여기서 몇 번 부딪혔답니다. 그래서 지금 요렇게 처리를 했어요. 사위야, 이제 부딪히지 말거라. 모서리 보호 패드. 근데요, 뭐 이렇게 한쪽만 붙여? 아, 저 무슨 포인트야, 포인트. 귀엽다, 여보. 요것도요, 자꾸 부딪히는 거예요. 이 캠핑카 공간이 좁으니까. 그래서 이렇게 안전하게 연함도 이렇게 모자를 씌웠어요. 귀엽네. 요 놈은 요게야. 요게 지금 휴지거리예요. 내 얼굴까지 비치네. 요렇게. 휴지거리가 리얼하다. 내 모습 비추는가 봐. 휴지거리인데 요거를 저희 신랑이 또 어떻게 할래나 봐요. 어떻게 바뀌나 볼게요. 지금 요 테두리를 띄는 건가 봐요. 없는 게 더 이쁘다고. 지금 화면에 비치는 당신 발이 너무 귀여워요. 잘 드세요. 아예 자르는 거야, 뭐? 그렇게 감겨져 있는 거야? 떡떡도 하시네. 아이고. 아예 이렇게 없는 거는 없었어요, 뭐? 안 팔아? 화장실이 그러니까 참 휴지 젖을까 수도 있다. 그렇지. 고지가 다 왔어요. 고지가 다 왔다, 고지가. 조금만 더 빼면 돼요, 뭐. 조금만 더. 안 빠졌네. 튼튼하게 내놨다. 네. 저렇게 분해를 성공했어요. 요거는 저희 캠핑카에다가 예쁜 시계를 달았어요. 다이소에서 3,000원짜리예요. 시시시시 성공. 깔끔해요. 그다음에 뭐 색깔 있고 막 그런 거보다 훨씬 이쁘네. 핸드폰도 충전을 할 때 올려주세요. 충전기 거기 있어요. 오케이. 시켜봐. 오케이, 좋아요. 화장실에는 수건거리가 있는데요. 여기 샤워실에는 없는 거예요. 그래서 지금 수건거리를 붙인답니다. 다 맞네, 뭐. 이게 좀 올라왔네. 약간 내리는 올라간 것 같아. 수건거리 완성. 이런 사소한 건데 왜 하나 더 할 생각을 안 했을까? 분리형이면 하나 더 달려야지. 추가 성공. 자, 이번에는요, 요런 거예요. 롱으로 모서리 쿠션 보호대. 좁은 거예요. 호수같이 생겼어요. 근데 요거는 우리 신랑이 어디다가 써먹으려고 요렇게 재단지를 할까요? 궁금해져요. 지금 이렇게 오리고 있어요. 어디다 쓰는지, 이제 어디다 쓸 건지 봐야 될 것 같아요. 제가 욕실 문이요, 이렇게 다 운행을 하면 이게 덕덕덕 소리가 나갖고 이렇게 이것 때문에 소리가 나나 싶어서 우리 신랑이 이렇게
여기다가 휴지를 이렇게 끼운 거예요. 근데 이걸로 해결이 안 되더라고. 이게 엄청 소리 나요, 운행할 때. 그래서 우리 신랑이 여기다가 이제 조작질을 한대요. 뿅. 그 자체에 좁은 양면 테이프까지 들어있어요. 아주 실속 있게 만든 것 같아요. 지금 욕실도 이렇게 소리 나는 데를 여기 또 여기 우리 신랑 두들기면서 소리를 비교하고 있어요. 한번 더. 하나 더 여보. 이렇게 양면 테이프를 붙여서 저렇게 아래 위로 붙이고 있어요. 그리고 소리를 비교해보고 있어요. 소리 한결 들려요? 어디? 오, 성공인데. 와, 여보 굿. 거의 소리 안 나지. 화장실도 이렇게 하나, 여기다가 2개. 그렇게 했더니 쿵쿵 소리만 나요. 타락타락 소리 안 나요. 와, 좋아. 성공. 진짜 훌륭해 여보. 여기도 덜컥덜컥 소리가, 어머 이거 봐, 이렇게 쳐주는 소리만 나요. 여기 운행할 적에 이 소리가 얼마나 따깍따깍따깍따깍. 여기도 어머 두들기는 소리 왜 안 나? 와, 이거 훌륭해. 여기도 두들기는 소리만 나요. 운행할 적에 이 세 군데에서 소리가 막 차각차각 막 신경 엄청 거슬렸어요. 와, 성공. 우리 낭구님 오늘 고생하셨습니다. 와, 이 뒤처리를 이제 제가 해드려야 되겠죠. 열심히 일을 하셨으니까. 휴지거리 완성. 우리 사위 부딪혔던 모서리 완성. 여기 앉았다가 일어나면 여기에 쾅쾅쾅 완성. 그리고 이렇게 이쁜 포인트. 공간이 좁아서 여기도요. 여기 남자들 꼭 머리 부딪히더라고요. 완성. 문소리 나는 거 완성. 아, 좋아요. 여러분, 사소한 거지만 이렇게 저희가 업그레이드를 했어요. 참고하시면 도움이 될 듯 싶어요. 오늘도 행복하세요. 감사합니다. 힐링 스토리였어요.